자, 여러분 모두 안녕하세요. 반갑습니다. 스푸너입니다. 네, 오늘 할 게임 카라풀 컨텐츠인데요. 새로 배틀로얄 모드가 이제 오픈을 했다고 해서 안 해볼 수가 없잖아. 그래서 1대1 스피드전으로 진행되며 승리 시 막대한 보상 획득이 가능합니다. 그렇다고 하네요. 엘리트 마스터. 처음이니까 이거부터 하자. 자, 가자고. 나 오늘 처음이야. 처음이기 때문에 당연히 빵 연승일 수밖에 없지. 옆에 얘는 3연승이라고 하네. 얘 어딨어? 내가 스피드전에 약하단 말이야. 한참 멀리 갔네? 유턴. 카라풀은 원래 이 드리프트라는 게 드리프트를 하면 부스터가 나오잖아. 야, 얘 못 이긴다, 나. 방금 뭐였니? 나 5초 안에 저게 못 들어가. 그리고 이거 로디 알베르는 아이템전 그거기 때문에 같은기 때문에 그래. 일단 오늘은 맛보기야. 그래, 오늘 맛보기이기 때문에 이럴 수 있어. 다음에는 뭐 잘할 수 있겠지. 그치? 그래, 이렇게 해서 오늘 다들 이렇게 카라풀 컨텐츠 배틀로얄 신규 모드를 오픈했다 해서 진행을 해봤는데 괜찮지는 않지만 그래, 뭐 좋아요 구독 그래 한 번씩 눌러주시고, 그러면 저는 또 내일 다른 영상이 아니고 라이브로 찾아뵙도록 할게요. 네, 그러면 모두 내일 라이브에서 뵙도록 할게요.